నమస్కారం, నేను డాక్టర్ వరలక్ష్మి, కన్సల్టెంట్ ఇన్ మెడినైన్ హోమియోపతి. ఈరోజు మనం ఈ వీడియోలో జనరల్గా వచ్చే కాఫ్, ఇంకా ఆస్తమా, రెస్పిరేటరీ ప్రాబ్లమ్స్ గురించి తెలుసుకుందాం అనమాట. జనరల్గా మనకి దగ్గు అన్నది రావడానికి ముందుగా చూసుకున్నట్టయితే మన బాడీలో కొంతవరకు ఎలర్జిక్ కండిషన్ అన్నది రావడం వల్ల మనకి ఈ తెమడ అన్నది ఫామ్ అవుతూ ఉంటుంది అనమాట. జస్ట్ కొంతమందిలో అయితే మనకి తుమ్ముల్లాగా రావడము, ముక్కు నుంచి నీరు కారడము, ఇవన్నీ కూడా మనకి ఇనీషియల్గా కంప్లైంట్స్ ఉంటాయి. దీన్ని ఎలర్జిక్ రైనైటిస్ అంటాము. ఈ కంప్లైంట్తో పాటు ఇది కొంచెం క్రానిక్గా అయినప్పుడు ఏమవుతుందంటే మనకి తెమడ అన్నది ఎక్కువ ఫామ్ అవుతూ ఉంటుంది అనమాట. మనం ఈ చల్లటి గాలికి వెళ్ళిన చల్లటి వెదర్తో కానీ, కొంతమందిలో స్వీట్స్ కొంచెం పడనివి చల్లటి పదార్థాలు తీసుకున్నా కూడా త్వరగా అన్నది ఇదైపోవడము. దీంతోపాటు డస్ట్కి ఎక్స్పోజ్ అయినా, కొంచెం దుమ్ముదులికి వెళ్ళినా కూడా మనకి ఏమవుతుందంటే తుమ్ముల్లాగా రావడము, నోస్ బ్లాక్ అయిపోవడం. దీంతోపాటు తెమడ అన్నది ఈజీగా ఫామ్ అవుతూ ఉంటుంది అన్నమాట. ఈ తెమడ ఏదైతే ఫామ్ అయిందో లంగ్స్లో, దాన్ని బయటికి ఎక్స్పెల్ చేయడానికే మనం దగ్గులాగా రియాక్షన్ అన్నది లంగ్స్ అన్నది ప్రొడ్యూస్ చేస్తూ ఉంటాయి అన్నమాట. దీనివల్లనే మనకి కాఫ్ అన్నది వస్తూ ఉంటుంది అనమాట. ఈ కాఫ్ మనం ఒక్కొక్కసారి కొంతమందిలో డ్రై కాఫ్ లాగా ఉంటుంది, కొంతమందిలో మనకి తెమడ అన్నది వస్తుంది. ఈ తెమడ అన్నది సరిగ్గా రాకపోవడం వల్ల మనకి ఛాతీలో టైట్గా ఉండడము, దీంట్లో పాటు కొంచెం ఇన్ఫెక్షన్ ఫామ్ అయితే మనకి పిల్లిగుతల్లాగా రావడము, ఆయాసం, శ్వాస తీసుకుంటానికి ఇబ్బంది ఉంటే దీన్ని మనం ఆస్తమా అని కూడా అంటాం అనమాట. వీటికి మనకి అప్పటికి కొంతవరకు యాంటీబయాటిక్స్ యూజ్ చేయడము, దీంతోపాటు బ్రాంకోడైలేటర్స్, మనకి శ్వాస తీసుకుంటానికి ఇబ్బందిగా ఉన్నప్పుడు బ్రాంకోడైలేటర్స్ అన్నది యూజ్ చేస్తుంటారు. దీంతో మనకి పర్మనెంట్గా సొల్యూషన్ అన్నది ఉండదు. టెంపరీగా ఎంత అంటే అలాగ రియాక్షన్ అన్నది అప్పటికప్పుడు మనకి రిలీఫ్ అన్నది ఉంటుంటుంది అన్నమాట. కానీ మనకి మళ్ళీ ఆ డస్ట్కి ఎక్స్పోజ్ అవుతున్నా, మనకి మళ్ళీ అలాంటి చల్లటి పదార్థాలు తీసుకున్నా ఈ కంప్లైంట్ అనేది చాలా వరకు రికవర్ అవుతానే ఉంటుంది అనమాట. అలా కాకుండా హోమియోలో చూసుకున్నట్టయితే మనకి ఈ రెస్పిరేటరీ ప్రాబ్లమ్స్ అన్నిటికీ కూడా మనకి శాశ్వతంగా తగ్గిపోయేలాగా, మనకి ఏదైతే ఉన్నదో ఈ ఆస్తమా ప్రాబ్లమ్సే కానీ, కాఫ్ కానీ, ఇంకా ఎలర్జిక్ కండిషన్స్ కానీ, ఇవన్నీ కూడా ఏమవుతుందంటే మనకి రూట్ కాజ్ నుంచి తీసేలాగా కాన్స్టిట్యూషనల్ మెడిసిన్స్ ఇవ్వడం వల్ల ఏమవుతుందంటే నెమ్మదిగా మనకి ఎలర్జిక్ నేచర్ అన్నది తగ్గుతుందన్నమాట. దీంతోపాటు మనకి మెడినైన్లో మనం ఎటువంటి డైట్ తీసుకోవాలి, ఇంకా ఎటువంటి ఎక్సర్సైజ్ చేసుకోవాలి, బ్రీతింగ్ ఎక్సర్సైజెస్ ఎట్లా చేసుకుని లంగ్ పవర్ పెంచాలి, ఇవన్నీ కూడా అడ్వైస్ చేయడం అన్నది జరుగుతుంది. దీంతోపాటు ఇమ్యూనిటీ బూస్టర్స్ అన్నది ఇవ్వడం జరుగుతుంది అన్నమాట. మనకి ఏదైతే మనకి వ్యాధి నిరోధక శక్తిని పెంచడం వల్ల మనం ఈ ఎలర్జెన్స్కి ఎక్స్పోజ్ అయినా కూడా మళ్ళీ మనకి రికవరీ అయ్యే ఛాన్సెస్ అనేది తగ్గుతుంది. కాబట్టి దీంతో మనకి ఆస్తమా కానీ, ఈ కాఫ్ కానీ, ఎలర్జిక్ రైనైటిస్ కానీ, టాన్సిలైటిస్, సైనసైటిస్, ఇలాంటి రెస్పిరేటరీ అన్ని కంప్లైంట్స్కి మనకి హోమియోలో శాశ్వతంగా అన్నది మెడిసిన్స్ అనేవి ఉన్నాయి. ఎటువంటి సైడ్ ఎఫెక్ట్స్ లేని మెడిసిన్స్ అనేవి ఉన్నాయి అన్నమాట. ఇప్పుడు అడ్వాన్స్ ఫార్ములాస్ రావడం వల్ల మనకి ఇంప్రూవ్మెంట్ కూడా త్వరితంగానే అన్నది ఉంటుంది అన్నమాట. దీంట్లో కొంతవరకు మనకి హోమియో మెడిసిన్స్ చూసుకున్నట్టయితే మనకి ఎలర్జిక్ నేచర్ ఉన్నప్పుడు కొంతవరకు ముక్కు నుంచి నీరు కారుతుంది, ఎక్కువగా తుమ్ములు వస్తున్నాయి అంటే ఎలియంసిపా అన్న మెడిసిన్ ఇస్తాము. దీంతోపాటు మనకి కళ్ళు కూడా దురదగా ఉండడము, కళ్ళ నుంచి నీరు కారడము, ఇంకా కళ్ళు కూడా ఇన్ఫెక్ట్ అవుతున్నాయి, రెడ్గా అవుతున్నాయి అంటే ఈ ఫ్రిష్ అనే మెడిసిన్ అన్నది ఇస్తూ ఉంటాం అనమాట. నోస్ బ్లాక్ అవుతున్నది, మనకి సైనసెస్లు కూడా ఇన్ఫెక్షన్ అవుతున్నాయి, అలా చూసుకున్నప్పుడు మనకి చాలా రకాల మెడిసిన్స్ ఉంటాయన్నమాట. శాంబుకస్ అని, ఇంకా హెడేక్స్ రావడము, ఇలా కూడా ఉంటాయి. దీంతోపాటు తెమడ ఎక్కువగా ఉన్నది, ఫ్లమ్ బాగా కష్టంగా తీయడానికి అవుతున్నది, హెడేక్ అవుతున్నది అనుకుంటే మనకి ఇంకా క్యాలిబైక్ అని, యాంటిమోనియం టార్ట్ అని, ఆయాసం ఎక్కువగా ఉన్నప్పుడు మనకి ఇంకా శాంగునేరియా అని, సెనిగా అని, ఇట్లాగా చాలా రకాల మెడిసిన్స్ అన్నీ ఉంటాయి అన్నమాట. ఇవన్నీ కూడా పేషెంట్ యొక్క కండిషన్ని తీసుకుని, వాళ్ళ ఏజ్ని బట్టి, వాళ్ళ సెన్సిటివిటీ లెవెల్స్ని బట్టి డోసేజ్, రిపిటేషన్స్ ఇవన్నీ కూడా డిసైడ్ అయి ఉంటాయి అన్నమాట. అందుకని ఒకవేళ మీకు ఇలాంటి సమస్యలు ఏమైనా ఉన్నట్టయితే దగ్గరలోని హోమియో వైద్యులను సంప్రదించండి. లేకపోతే ఒకసారి మెడినైన్ కన్సల్ట్ అయినా కూడా మీ సమస్యలు అన్నిటిని తీసుకుని మీకు సరైన మెడిసిన్ అన్నది ఇవ్వగలుగుతాం. థ్యాంక్ యూ.